그래요. 벌써 새벽 4시네요. 이놈의 몸뚱이는 시계도 없는데 어찌 이리 그 시간만 되면 눈이 번쩍 떠지는지 모르겠어요. 창밖을 한번 보세요. 구포역 앞 낙동강 안개가 꼭 저승사자 도포자락처럼 저렇게 허옇게 깔렸잖아요. 저 안개 내 40해 넘게 보는데도 참 정이 안 가네요. 습하고 차갑고 꼭 사람 속을 훤히 들여다보는 것 같아서요. 내 나이 20이었나. 남들은 꽃신 신고 연애질 한다고 서면 다방 가서 노래나 듣고 있을 나이에 나는 이 새벽에 일어나서 뭘 했는 줄 아세요? 제첩국 양동이 그거 머리에 이고 나갈 채비를 했지요. 그땐 그게 내 청춘인 줄도 몰랐어요. 그냥 하루 벌어 하루 먹고 사는 게 인생의 전부인 줄 알았으니까요. 방 안을 슬쩍 들여다보면 말입니다. 7살 먹은 큰 놈이랑 4살짜리 작은 놈이 발바닥을 서로 맞대고 엉켜서 자고 있어요. 젖비린내가 가시지도 않은 그 어린 것들을 두고 대문을 나서는데 내 발길이 떨어지겠어요? 안 떨어지지요. 근데 어쩌겠습니까? 내가 안 나가면 저 새끼들 입에 거미줄 치는데 남편이란 인간은 노름빛만 남기고 야반도주한 지 오래고 친정이고 시댁이고 기댈 언덕 하나 없는 세상에서 내가 안 움직이면 다 굶어 죽는 건데요. 내가 그때 대문 고리에 쇠사슬을 감았습니다. 녹이 슬어서 거칠거칠한 그 쇠사슬을 말입니다. 철커. 자물쇠 잠그는 그 소리 여러분은 모르실 겁니다. 그 소리가 내 귀에는 꼭 내 심장을 가위로 슥슥 오려내는 소리 같았거든요. 야들아, 엄마 금방 올게. 무서워하지 말고 꼭 자고 있어라. 누가 문 두드려도 대답하지 말고. 대답도 없는 방문에 대고 미친 사람처럼 혼잣말을 짓거리면서 나는 그 자물쇠를 꽉 잠그고 돌아섰습니다. 혹시라도 애들이 깨서 밖으로 기어 나왔다가 낙동강 물에 빠지기라도 하면 어쩌나, 길 잃고 미아가 되면 누가 찾아주나. 그 공포가 가난보다 더 무서웠거든요. 그래서 나는 내 손으로 내 새끼들을 그 좁아터진 단칸방에 가뒀습니다. 그날부터 나는 장사꾼이 아니라 자식을 감옥에 가둔 죄수였어요. 비린내 나는 시장통으로 걸어가면서도 내 귀에는 그 철컥 소리가 환청처럼 들려요. 엄마 가지마. 엄마 무서워. 하는 아이들 목소리가 안개를 타고 내 뒤를 졸졸 따라오는 것 같았단 말입니다. 그 소리를 지우려고 일부러 신발 바닥을 돌바닥에 더 세게 긁으면서 걸었습니다. 내 청춘이, 내 서글픈 사랑이 그 새벽 안개 속에 그렇게 자물쇠랑 같이 잠겨버린 줄도 모르고 말입니다. 구포시장. 거기가 내 인생의 유배지이자 전쟁터였지. 낙동강 물길 타고 올라온 제첩이며 생선들이 뒤섞여서 비린내가 코를 찔렀어. 내 손등 좀 봐요. 거북이 등껍질처럼 쩍쩍 갈라져 있지? 이게 다 그때 소금물에 절여진 훈장이야. 겨울이면 그 갈라진 틈으로 찬바람이 숭숭 들어오는데 그게 얼마나 시리고 아픈지 밤마다 손을 이불 속에 넣고 혼자 울기도 많이 울었지. 제첩국 사세요. 시원한 제첩국. 목청이 터져라 외쳐야 한 그릇이라도 더 팔았어. 옆집 할머니는 나보고 그랬지. 세댁 그러다 몸 상해. 젊은 사람이 어찌 그리 독하나. 좀 시험시험해. 시험시험? 아이고 할머니. 내가 쉬면 우리 애들 저녁에 깡보리밥도 못 먹여요. 그 소리가 목구멍까지 올라오는데 그냥 웃고 말았어. 그때 내 머릿속엔 오직 하나뿐이었어. 오늘 제첩국 10그릇 팔면 우리 큰놈 좋아하는 눈깔 사탕 하나 사고 20그릇 팔면 작은 놈 우유 한 병 사갈 수 있겠다. 그거 말고는 아무 생각도 안 했어. 내 팔자가 왜 이 모양 이 꼴인지, 나 버리고 간 그 인간은 어디서 잘 처먹고 사는지 그런 거 생각할 틈도 없었어. 생각하면 뭐해? 속만 뒤집어지지. 시장 사람들이 나보고 독종이라고 수군대도 나는 그게 좋았어. 독해야 버티니까. 독해야 그 자물쇠 채우고 돌아설 힘이 나니까. 장사하다가 손가락 끝이 칼에 베여서 피가 철철 나도 아픈 줄도 몰랐어. 그냥 피 쓱 닦고 다시 국물 펐지. 내 마음이 더 아픈데 손가락 아픈 게 대수겠어? 오후가 되면 시장통 라디오에서 노래가 흘러나왔어. 조용필의 허공이 나올 때면 나는 괜히 뚝배기 만지던 손을 멈추고 멍하니 하늘을 봤지.
꿈이었다고 생각하기엔 너무나도 아쉬움 남아. 그래요. 내 인생도 꿈이면 얼마나 좋겠어. 눈 뜨면 그 자물쇠도 없고 우리 애들 배불리 먹이고 나도 예쁜 옷 입고 웃고 있는 그런 꿈 말이야. 하지만 현실은 내 앞치마에 묻은 짠물뿐이더라고. 사랑했던 마음, 미워했던 마음, 그런 건 배부른 사람들이나 하는 소리지. 나는 그저 허공에 대고 욕이나 한 사발하는 게 다였어. 이놈의 세상아 어디 한번 해보자. 그렇게 소리 지르고 나면 다시 국자로 국물을 펐어. 그게 내 20살의 풍경이었어. 장사를 하다가도 말이야 가끔 정신이 아득해질 때가 있어. 시장통 저 끝에서 애 울음소리가 들리는 것 같거든. 엄마 마이너스 환청이지. 분명히 환청인 줄 아는데도 가슴이 철렁 내려앉아서 손에 든 국자를 떨어뜨려. 그러면 앞뒤 안 재고 그냥 뛰는 거야. 시장통 사람들 사이를 비집고 구포역 앞 그 자욱한 안개를 뚫고 집으로 달려가요. 머리에 이고 있던 양동이가 출렁거려 옷이 다 젖는 줄도 모르고 검정 고무신 짝이 벗겨지는 줄도 모르고 그냥 달려. 내 심장 소리가 구포역 기차 경적 소리보다 더 크게 들려요. 대문 앞에 도착해서 숨을 몰아쉬며 확인하는 건 딱 하나. 그 녹슨 자물쇠가 그대로 달려있나. 그게 꽉 잠겨있는 걸 보고 나서야 담벼락에 기대서 주저앉아. 아이고 하느님. 감사합니다. 소리가 절로 나와. 애들이 무사하다는 안도감보다 내가 채운 감옥이 아직 건재하다는 사실에 안도하는 내 꼴이 얼마나 우스운지 몰라요. 담벼락에 앉아 있으면 집 안에서 작은 소리들이 들려. 형제가 소꿉장난하는 소리 아니면 배고프다고 칭얼대다 지쳐서 조용해진 공기 소리. 그걸 문틈으로 듣고 있으면 눈물이 비 오듯 쏟아져요. 내가 왜 애들을 이렇게 키워야 하나? 내가 왜 이 자물쇠를 못 풀고 장사터로 가야 하나? 허공을 향해 주먹질도 해봤어. 야, 이 나쁜 놈아. 너는 어디서 발 뻗고 자냐? 도망간 남편 놈 이름을 안개 속에다 대고 악을 써가며 불렀지. 근데 돌아오는 건 차가운 낙동강 바람뿐이야. 잊어야 할 그날들이 하루씩 더 무겁게 쌓여가고 내 어깨는 제첩 양동이보다 그 죄책감 무게 때문에 더 휘어지더라고. 그때 알았지. 이 자물쇠는 애들을 가둔 게 아니라 나를 평생 가둔 거라는 걸. 장사를 마치고 돌아오는 길은 늘 발걸음이 무거웠어요. 구포역 앞에 다다르면 벌써 가슴이 두근거리기 시작해요. 저 멀리 우리 집 대문이 보이면 제일 먼저 확인하는 게 뭔 줄 알아요. 대문 고리에 걸린 그 시커먼 자물쇠가 그대로 있나 없나 그거예요. 혹시라도 자물쇠가 부서져 있거나 문이 열려 있으면 어쩌나 싶어서 손바닥에 땀이 흥건해지죠. 자물쇠를 풀 때 그 철컥하는 소리가 저녁 노을 아래 퍼지면 나는 그제야 참았던 숨을 몰아쉽니다. 그런데 문을 열고 들어가면 말이에요. 집 안은 불 하나 안 켜져서 냉골이 따로 없어요. 엄마 왔다 소리도 못하고 가만히 서 있으면 어둠 속에서 꼼지락거리는 소리가 들려요. 7살 큰애가 4살짜리 동생을 제 품에 꽉 끼워 넣고 잠들어 있는 거예요. 방바닥은 얼마나 차가운지 네 발이 시릴 정도인데 그 어린 것들이 서로의 온기에 기대서 버티고 있었던 거죠. 배가 고파서 수돗물을 잔뜩 마셨는지 애들 배가 볼록하게 솟아올라 있는데 그걸 보면 내 속이 뒤집어져요. 내가 무슨 부귀영화를 누리겠다고 이 어린 것들을 이 차가운 방에 가둬놨나 싶어서 씻지도 못한 손으로 애들 마른 발바닥을 붙잡고 소리 없이 울어요. 큰애가 자다 깨서 부스스 눈을 뜨고는 엄마. 왔어? 나 안 울고 잘 기다렸어 하고 웃는데 그 웃음이 비수처럼 내 심장을 도려내요. 차라리 울기라도 하면 마음이 덜 아플 텐데. 그 어린 놈이 엄마 걱정시킨다고 꾹 참고 있었던 거예요. 내 사랑도 내 서글픈 모정도 그 찬 장판 위에서 눈물과 함께 얼어붙어 가던 시절이었죠. 정말이지 허공 속에 묻어야만 될 슬픈 옛 이야기가 따로 없었습니다. 밤이 깊어서 애들이 잠들고 나면 멀리서 구포역 철길을 따라 기차 경적 소리가 길게 들려와요. 그 소리를 듣고 있으면 잊어야 할 그 인간 얼굴이 자꾸만 떠올라요. 나를 이 지옥 같은 가난 속에 던져두고 야반도주하듯 떠나버린 그 남자 말이에요. 결혼할 때 내 손잡고 뭐라 그랬습니까? 영자야 고생 안 시킨다. 손에 물 한 방울 안 묻히고 호강시켜줄게. 그놈의 약속.
그 약속이 지금은 사가버린 녹금보다 못하게 끊어져서 이 낙동강 허공을 떠돌고 있네요. 처음엔 죽도록 미웠어요. 장사하다가도 그 인간 닮은 뒷모습만 보이면 가슴이 철렁 내려앉고 밤마다 베갯니들 적시며 저주를 퍼부었죠. 어디 가서 밥이나 제대로 얻어먹고 사냐 이 나쁜 놈아. 소리도 질러봤지만 돌아오는 건 창문 흔드는 낙동강 바람뿐이었어요. 그런데 신기하게도 세월이 가니까 그 지독한 미움도 힘이 빠지더라고요. 미워하는 것도 기운이 있어야 하는 거지. 하루 종일 제첩 양동이 이고 다니면 미워할 기력조차 안 남아요. 설레이던 마음도 기다리던 마음도 이제는 다 스쳐버린 그날들이 된 거죠. 가끔은 안개 속에 대고 혼잣말을 해요. 당신도 거기서 우리 애들 이름은 기억하고 사나? 대답 없는 허공에 대고 묻는 게 습관이 됐어요. 사랑했던 마음도 미워했던 마음도 이제는 먼지처럼 흩어져 버렸는데 가끔 그 노래 가사처럼 너무나도 미련이 남는 건 그 사람 자체가 아니라 그때 그 남자를 믿었던 내 20살의 순정이었던 것 같아요. 이제는 정말 허공 속에 묻힐 그 약속들이지요. 세월은 낙동강 물길처럼 무심하게 흘러서 그 단칸방에서 자물쇠 채워 키운 큰아들이 장성에 장가도 가고 번듯한 직장도 얻었어요. 이제는 내 인생에도 볕이 드나 보다. 그 자물쇠 소리 안 들어도 되는 세상이 왔구나 싶었죠. 그런데 하늘도 무심하시지 내 목숨보다 귀한 그 아들을 먼저 데려가 버렸네요. 사고였다고 하대요. 그 착한 놈이 엄마한테 효도 한번 제대로 못했다고 늘 미안해하던 그 놈이 차가운 병실에서 눈을 감는데 내 세상이 무너져 내렸어요. 아들 영정사진 앞에서 나는 통곡조차 안 나오더라고요. 그냥 가슴에 구멍이 뻥 뚫려서 찬바람이 숭숭 지나가는 것 같았지. 아들관 위에 흙이 덮일 때 내 귀에는 다시 그 새벽에 철컥하는 자물쇠 소리가 들렸어요. 내가 너를 가둬 키워서 그래서 내가 일찍 간 거냐. 내 죄가 커서 내가 내 대신 벌을 받은 거냐. 평생 가슴 태우며 기다렸던 행복이 이렇게 허무하게 날아갈 줄 알았으면 그때 그 자물쇠 잠그지 말고 그냥 같이 놀아주기라도 할 걸. 아들을 앞세운 어미는 평생을 죄인으로 살아야 해요. 잊어야 할 그날들이 잊히지가 않고 자꾸만 눈앞을 가려요. 사랑했던 마음보다 미안했던 마음이 더 커서 허공 속에 묻어야 할 이야기가 너무 무거워서 숨을 쉴 수가 없었죠. 그게 내 60평생 가장 아픈 구멍이었습니다. 아들 49제가 끝나고 주인 잃은 아들 방 짐을 정리하는데 며느리가 내 곁으로 조용히 다가와 손을 잡더라고요. 며느리 눈도 퉁퉁 부어서는 내 손을 꼭 쥐는데 그 온기가 참 서러웠어요. 어머니, 그이가 평소에 술 한잔하면 늘 하던 이야기가 있어요. 나는 고개를 숙이며 말했죠. 알안다. 내가 어릴 때 너희를 가둬 키워서 원망한다는 소리였겠지. 미안하다는 말도 못 전했다. 그런데 며느리가 고개를 저으며 눈물을 훔치더니 이런 말을 해요. 아니요, 어머니. 그이가 그랬어요. 어릴 때 엄마가 밖에서 자물쇠 잠그는 소리가 세상에서 제일 안심되는 소리였다고요. 나는 내 귀를 의심했죠. 안심이라니? 그게 무슨 소리냐? 며느리 말이 그이가 그랬대요. 자물쇠 소리가 들려야 우리 엄마가 나 안 버리고 다시 오려고 문을 꼭 닫아주시는구나 싶어서 마음이 놓였대요. 그 소리가 안 들리면 엄마가 아주 떠나버릴까 봐 무서웠는데 철컥 소리만 나면 동생이랑 안고 엄마 기다리다 안심하고 잠들었대요. 어머니 너무 미안해하지 마시라고 그 소리는 엄마의 사랑이었다고 꼭 전해달라 했대요. 나는 그 자리에서 주저앉아 대성통곡을 했습니다. 나는 평생 아들을 감옥에 가뒀다고 내 손으로 내 자식 상처 줬다고 가슴을 쥐어뜯으며 살았는데 내 아들은 그 쇳소리를 엄마가 돌아온다는 약속으로 믿고 있었다니. 이 바보 같은 놈아, 그걸 왜 이제야 알려줘. 죽은 아들이 남긴 그 진심이 이제야 도착해서 내 가슴을 갈기갈기 찢어놓더라고요. 이제 나는 구포역 앞 낙동강을 바라보며 앉아 있습니다. 여전히 안개는 자욱하고 기차는 또 누군가를 태우고 멀리 떠나가네요. 예전엔 이 안개가 참 무서웠는데 이제는 조금 포근하게 느껴지기도 해요. 내 아들이 저 안개 너머 어디선가 나를 보고 웃어주고 있을 것 같아서요. 평생 나를 옥죄던 그 무거운 죄책감의 자물쇠가 아들이 며느리 편에 보낸 그 투박한 위로 한마디에 툭 하고 풀렸습니다.
사랑했던 마음도 미워했던 마음도 그리고 그 처절했던 가난의 기억도 이제는 정말 허공 속에 묻어주려고 해요. 그래 영자야. 너 참 잘 버텼다. 내 아들도 내 마음 다 안단다. 나 자신에게 처음으로 말을 건네봅니다. 스쳐버린 그날들, 잊어야 할 그날들. 이제는 정말 슬픈 옛 이야기가 되어 강물을 따라 흘러가네요. 가슴 태우며 기다리기엔 너무나도 멀어진 내 아들이지만 그 아들이 남겨준 안심해도 된다는 그 말 하나 품고 나도 이제 남은 생은 편히 숨 쉬어보렵니다. 멀리서 조용필의 허공 멜로디가 잔잔하게 흐른다. 잘 가거라 내 아들아. 잘 가거라 내 시린 청춘아. 우리 이제 허공에서 웃으며 만나자. 당신의 인생이 담긴 노래, 추억의 노래 편지였습니다. 오늘 이 시간이 행복하셨다면 구독과 좋아요로 응원 부탁드립니다. 여러분의 소중한 추억을 늘 응원합니다.